KBS ETV 살림하는 남자들이 11일 방송 서울 뉴스원 장아름 기자. 살림하는 남자들이 홍성은이 결혼 19년 만에 아내 김정임과 각방 위기를 맞이했다. 오는 11일 방송되는 KBS ETV 살림하는 남자들 시즌2에서는 남편 홍성은의 코골이 탓에 뜬 눈으로 밤을 지새우는 김정임의 고충이 그려진다. 이후 홍성은은 더 이상 오리발을 내밀지 못하도록 찍어놓은 증거 영상을 본 후에야 사태의 심각성을 깨달았다. 결국 병원에서 정밀 검사를 받은 홍성은이 검사 결과를 듣고 큰 충격에 빠졌다고 해 과연 어떤 상태인지 궁금증이 증폭되고 있다. 각방 위기에 직면한 홍성은의 코골이 탈출기는 살림남이는 이날 오후 9시 15분에 방송된다.